비싼 안경을 쓰다 보니 심한 스크래치 생겼나요? 교체는 비싸니 혹시 수리로 살릴 수 있을까요? 뻔한 말이지만 깊은 스크래치는 대부분 수리보다 교체가 안전합니다. 요즘 렌즈는 반사 방지, 발수 등 여러 코팅이 얇게 겹쳐져 있어 긁히면 원래대로 복원이 거의 불가능해요. 스크래치가 빛을 분산시켜 눈 피로와 시력 저하를 유발합니다. 스크래치 확인 시 사용 중단 또는 예비 안경 착용. 안경점에서 상태 점검 보증 여부 확인. 렌즈는 눈 건강과 직결되니 안전하게 바꾸세요. 좋아요와 구독은 제작에 큰 힘이 됩니다.